নাইনি, আঁই ইমাম হুসাইন তোরার হাছে মাথা নত গইত্যাম ন। আঁরে হইস দে তোরা এজিদর আতত বায়াত গ্রহণ গরিবেল্লাই। আঁই জান দিত ফাইরগুম, আঁই আর দিত ফাইত্যাম ন। এবং এজিদ অইয়্যে দে সুদখোর, মদখোর, গাঁজাটি, নারী লোভী মানুষ। এবং অন্যায়, অত্যাচার, জুলুম, মানুষর এবং অনাচার, অত্যাচার, অন্যায় বিচার গইজ্যে। ওই সমস্ত নীতি কিন্তু আঁই হোসাইনত্তে নাই। আঁই হোসাইন তো হনোদিন বেগানা মাইয়াফোয়ার গজো ফিরি ন চাই। আঁই হনোদিন মদর ঢদি ন যাই, গাঁজা হাইবাল্লাই ন যাই। আঁই হনোদিন সুদ ঘুষ ন হাই। আঁই হোসাইন হনোদিন অন্যায় বিচার ন গরি। আঁই হোসাইন হনোদিন আল্লাহ রসুলর আদর্শর পরিপন্থী ন চলি। হারন ইতাল্লাই আঁই অদদে আঁর নানার আদর্শ বাস্তবায়ন গইজ্যুম। কিন্তু ওই এজিদ, তোরা বেগ্গুন আজিয়া এজিদর আতর মাঝে পতাকা তুলি দে গই। ইয়ানল্লাই যুদি এজিদ হনো কিয়ার যুদি অত্যাচার গইজ্যে দে অয়, আজিয়া তোরা কুফাবাসী মুনাফেক অল বেগ্গুন দায়ী থাবি। ডঁর গরি হ, নাউজুবিল্লাহ। এমন ভাবে তীর মারা আরম্ভ গইজ্যে। তীর মাইত্তে মাইত্তে হঠাৎ গরি যখন জুমার আজান দিয়ে, আজান দঅনর সাথে সাথে, ইয়া আইয়ুহাল্লাযীনা আমানু ইযা নুদিয়া লিস-সালাতি মিন ইয়াউমিল জুমুআ ফাসআউ ইলা যিকরিল্লাহি ওয়া যারুল বাই। যেত্তে জুমার আজান দঅনর সাথে সাথে ইমাম হোসেন তলোয়ার ফেলাই দিয়ে, খবরদার, হদ্দে তোঁয়ারা কি ন গইজ্যো? আঁই আর যুদ্ধ গইত্যাম ন, আঁল্লাই জান বাঁচন ফরজ, যুদ্ধ গরন ফরজ। আবার ইন্নাস সালাতা কানাত আলাল মুমিনিনা কিতাবাম মাওকুতা। হদ্দে আঁল্লাই বুলি অক্ত মজিম জুমার আজানত্তু জুমার নমাজ ফরিত ফাইত্যাম ন, কিন্তু ঠিক টাইমে আঁত্তে জোহরর নমাজ ফরা ফরিবো। আবার জোহরর নমাজ চাইর রাকাত ন, আঁই হোসেনে দুই রাকাত নমাজ ফরিবাল্লাই সুযোগ দে। ডঁর গরি হ, সুবহান। কসর নমাজ। হযরত ইমাম হোসেন যেত্তে